부산의 자존심, 해운대 수영권 입성을 꿈꾸시나요? 2026년 규모는 작아도 가치는 전국 고인 황금 단지들이 쏟아집니다. 지금 당장 체크하세요. 첫째, 부산 MBC 사옥 개발. 26년 2월 예정이며 약 366세대가 들어옵니다. 입지는 말할 것도 없죠. 둘째, 송정 더 폴디오샷. 26년 5월 184세대가 찾아옵니다. 여기는 외국인 투자자들까지 노리는 임대 수익의 끝판왕이 될 겁니다. 셋째, 삼성 콘도맨션 재건축. 약 260세대로 희소성이 미쳤습니다. 해운대의 바다 조망과 완벽한 인프라를 누릴 마지막 기회일지도 모릅니다. 주의할 점, 이 동네 분양가 절대 만만치 않습니다. 단기 투자보다는 바다 조망 실거주를 목적으로 접근하는 게 훨씬 현명합니다. 바다 프리미엄, 그 가치는 배신하지 않으니까요. 해운대 집주인이 되고 싶다면 이 영상 저장하고 2026년 청약 일정 절대 놓치지 마세요. 오늘 정보 괜찮았죠? 좋아요랑 구독 꾹.